후바오의 환생 네가 찾아와 준 건 정말 할부지한테는 기적이었어 사랑해, 후바오 우리가 왜 이러고 사나 몰라요 앞으로 이제 펼쳐질 우리 후바오의 환생도 달달한 일들만 가득하게 너무 지금은 우리 후바오 가족들하고 즐거운 생활을 하고 있습니다 안녕 이제 후바오 갈 날이 며칠 안 남았네 러브하오도 서운하지, 후바오 간다고 그래서 아쉬워, 응, 어떡해 이 날이 안 올 줄 알았는데 꼭 돌아가야죠 그래야 후바오가 행복한 거니까 후바오 잊지 말아주세요, 감사합니다 이별을 한다고 누군가를 잊지는 않잖아요 이미 후바오는 우리 가족이기 때문에 저는 잊혀지지 않을 거니까 할부지를 정말 행복하게 만들어준 것처럼 너도 평생 행복하기를 항상 영원하면서 오래오래 기억하고 있을게 안녕, 후바오 안녕 안녕 안녕